เมื่อยังคงอยู่ก็จะอยู่ตวยกั๋น บ่แตกกั๋น ส่วนสาเหตุตี้ทำหื้อพุทธเขตตึงสองต้องพินาศไปก็ต่อเมื่อถูกทำลายโดยไฟ โดยน้ำ โดยลม ประมาณแสนโกฏิจักรวาลตี้ส่วนกว้าง แต่จะเหลือเฉพาะพรหมโลกจั๊นสูงๆ เต้าอั้นตี้บ่ได้พินาศไปตวย พระเจ้าจักรพรรดิบ่ใจ้ว่าจะเป๋นกั๋นได้ง่าย เพราะผู้ตี้จะเข้าเถิงต๋ำแหน่งนี้ก็จะต้องสั่งสมบุญมา มีพร้อมสรรพ ได้อานุภาพเป๋นเจ้าจอมจักรพรรดิ พระติโลกวิชัย หรือว่าโลกวิชัยจักรพรรดิอันเป๋นโพธิสัตว์เจ้าในอดีต ทรงเป๋นพญาเจ้าเมืองตี้มีอานุภาพนัก พระองค์สร้างมหาตานบารมีครั้งใหญ่ในประวัติศาสตร์ของพญาเจ้าเมืองตังหลาย พระองค์ทรงมีความเลื่อมใสศรัทธาในพระศาสนา ทรงมีปัญญาเหนือมนุษย์ ทรงมีอานุภาพเหนือมนุษย์ธรรมดา ทรงสามารถนำสมบัติตี้มีอยู่ทั่วสากลโลก มาสร้างบารมีเปื้อประโยชน์เกิดแก่สรรพสัตว์ตังหลาย เพราะพระองค์มีความปรารถนาอย่างยิ่งยวดตี้จะได้บรรลุสัมมาสัมโพธิญาณ ญาติโยมต้านสาธุชนตังหลาย อันนี้อู้เถิงเรื่องเกี่ยวกับก๋านบำเพ็ญก๋านตานของโพธิสัตว์เจ้าตี้เปิ้นเป๋นพญาเจ้าเมือง นะ วันพูกเฮาก็จะมาว่าต่อเนาะ ศรัทธาญาติโยม มีเป๋นต๋อน เป๋นต๋อน เป๋นต๋อนไป ใจ๋เย็นๆ ก้อยฟังไปเนาะ อากาศฮ้อนก็บ่ฮ้อนใจ๋ ก้อยฟังไป กำน้อย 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 ต่อไปนี้ก็จะมาตอบคำถาม พอเวลาแล้วก็ 3 โมงเกิ่งแล้วเนาะ ตอบคำถามของศรัทธา ศรัทธาตี้เปิ้นถามว่า ไปลักสตางค์ป้อแม่ จะมีโต้ษมีกรรมอันใดอี้เนาะ ผลจะเป๋นอย่างใดอี้เนาะ ศรัทธาญาติโยมต้านสาธุชน ก็ยินดีตี้เปิ้นถามมา คนตี้ไปลักเงินขโมยเงินป้อแม่ จะได้ฮับกรรมอย่างใด ถ้าป้อแม่ต๋ายไปแล้ว เขาจะได้ใจ๊กรรมอย่างใด ก็จะได้เป๋นข้อเตื๋อนใจ๋ และโยมก็ยังมีข้อความบอกว่าจะแก้กรรมอย่างใด อาตมาบ่มีเน่อ เรื่องแก้กรรมนี่จะไปแก้อย่างใด ตั๋วเองทำไปแล้ว แก้ตี้พฤติกรรม ตางออกมีเนาะ แต่ว่าจะไปหื้อทำพิธีอย่างอั้นอย่างอี้ หื้อแก้อย่างนั้นอย่างนี้นี่ อาตมาบ่ถนัด ก็มาอู้เหียก่อนเรื่องลักสตางค์ ก็จื้อก็ตึงว่าขโมย ขโมยนี่มันดีก่อ ก็บ่ดี เป๋นบาปก่อ บาป ชั่วก่อ ชั่ว เนี่ย เอาไปลักคนอื่น สตางค์คนอื่นก็โดนยับ ก็โดนเข้าคอกละ ขโมยเงินป้อแม่นี่ อันนี้แป๋ว่าบาป บาปแป๋ว่าชั่ว ก๋านขโมยเงินนี่เป๋นบาปตึงหมดอะ บ่ว่าเงินอะ อะหยังก็จ้างเต๊อะ เนาะ เอาไปขโมยเปิ้น คนตี้โดนขโมยก็บ่ชอบใจ๋ แต่ถ้าเป๋นป้อแม่ของเฮา บางคนก็ว่า เออ อย่างใดอย่างใดเปิ้นตึงหื้อ เอี่ยมะ ไปแน่จาใด เนาะ ดีบ่ดีก็โดนแจ้งตวยคน บางทีป้อแม่เปิ้นก็อาจจะทำเฉย ก๋านขโมยเงินของป้อของแม่นี่บ่ดี เป๋นบาปเน่อ ถ้าว่าเปิ้นหันเหรอ เปิ้นหันแล้วเฮาก็หยิบไปเลยเนี่ย อันนี้เป๋นบาปก่อ ถ้าเปิ้นสาธุก็บ่เป๋นหยัง เอาไปเต๊อะลูก อี้ก็บ่เป๋นหยัง ถ้าเปิ้นหันแล้ว เปิ้นบ่ได้ห้ามปราม เปิ้นบ่ว่าอะหยัง อันนี้ก็บ่เป๋นหยัง แต่ถ้าหากเปิ้นว่า เออ ยังบ่ขอหื้อก่อนลูก แต่เฮาหยิบเอาไป อันนี้จิตชั่วละ จิตกึ๊ดชั่วละ กึ๊ดแล้วเป๋นความชั่วตั้งแต่ก่อนจะลงมือทำละ กึ๊ดจะขโมยละ จิตนี่เป๋นจิตชั่วไปละ บ่ดีละ เนาะ เออ อันนี้นะ ศรัทธาญาติโยม หลักเกณฑ์หลักก๋านเปิ้นก็มี เข้าข่ายลักทรัพย์ นึ่ง ทรัพย์นั้นมีเจ้าของ เจ้าของตี้เปิ้นหวงแหน สอง ผู้ตี้ลักนั้นฮู้อยู่ว่าทรัพย์นั้นมีเจ้าของ สาม มีจิตคิดจะลัก สี่ มีความพยายามในก๋านลัก ห้า ลักทรัพย์นั้นสำเร็จ เนี่ย เปิ้นก็มีองค์ประกอบของเปิ้นอย่างอี้หรอกนะ ก็ตี้จริงก็มีเรื่องเล่าเรื่องราวจะนำมากล่าวมาเล่านัก ปอจะมีตั๋วอย่าง แต่ว่าผ่อเวลาแล้วก็บ่น่าจะปอ อย่างใดเอาไปวันพูก เพราะบ่าเดี่ยวนี้เวลา 3 โมงเกิ่งป๋ายนะ ศรัทธาญาติโยม 3 โมงเกิ่งป๋ายแล้วนะ ก็จะมาอธิบายเพิ่มเติม